꼭 화장실 환풍구 쪽으로 사진과 같이 설치하세요. 처음에 방에 설치했는데 영 반응이 없더니 화장실로 옮기니까 노래 두 곡 만에 바로 내려옵니다. 화장실에 설치하면 소리가 바닥층을 울려서 다 울려 퍼지면서 효과 만빵입니다. 화장실 문 닫아도 소용없고 저희 집 소음은 최소화할 수 있는 최적의 설치 장소입니다. 노래 추천으로는 환경기 미궁 구간반복 설정 필수, 신문을 보지, 반야신경 테크노 버전, 진또배기 등 정통 뽕짝류를 추천드립니다. 밤 12시쯤에는 청하에 벌써 12시를 틀어주시고 자기 전에 잘 자요 굿나잇을 틀어주며 내가 언제든 돌아올 수 있다는 것을 암시하기 위해 2PM의 아윌비백으로 마무리합니다. 마무리 후 정신도 차리고 또 소음 내면 잭스키스의 컴백을 틀어주며 상시 복귀 가능한 상태임을 적에게 주입시켜줍니다. 평화를 찾으세요. 15개 받고 갑니다. 아 근데 층간소음 당해본 사람은 저거 설치해서 저러는 마음 이해할걸요? 윗집 테러의 끝판왕이네요. 저게 진짜 광기네요. 저러면 윗집이 문제가 아니고 윗집 옆집 우리 옆집까지 찾아올 듯.